สะเทือนวงการ ทั้งผู้จัด ทั้งผู้จ้างหมอลำต้องกุมขมับ เมื่อบอสโจออกมาเคลื่อนไหวประกาศว่าต้องจ่ายเงินก่อนเล่นคอนเสิร์ต กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับวงหมอลำชื่อดัง หัวหน้าวงหมอลำชื่อดังออกมาเคลื่อนไหว เพราะอยากกำจัดปัญหาที่เล่นคอนเสิร์ตแล้ว เล่นแล้วบ่จ่ายเงิน ค้างกันมาเป็นปีเป็นเดือน บางคนก็ล้มหายตายจาก แต่เงินค่าจ้างก็ยังบ่ได้ นี่หรือว่าเป็นช่องทางการแก้เคล็ดยุคใหม่หรือบ่ มันจะเป็นไปได้หรือบ่เป็นไปได้ ให้ทุกคนมาฟังเจบ่าวลาวจะอธิบายให้ฟังเด้อ ทักทายสบายดีนำช่วงบ่ายๆ ท่านผู้ชม โอ้ย หลังจากเที่ยงมาก็อากาศร้อน เปิดพัดลมตั้งว่าสองหน่วยก็ยังเกือบเอาชีวิตบ่รอด ร้อนแฮงท่านผู้ชมเอ้ย มีแต่ว่าร้อนๆ แบบนี้ก็แล่นลงท่งลงท่าเท่านั้นแหละ เฮือนของเจบ่าวลาวอยู่ห่างจากแม่น้ำก็ประมาณ 7-8 กิโลเนาะ แต่ว่าแม่น้ำทางนี้มันบ่คือแม่น้ำอยู่ทางหลวงพระบาง ทางหลวงพระบางนี่ไปเฮ็ดร้านอาหาร มีหาดทรายให้พวกเฮาลงเล่นน้ำ แต่ว่าน้ำอยู่ทางนครหลวงเวียงจันทน์ยากยาก เป็นน้ำที่แม่น้ำสายใหญ่แล้วมันเป็นตะฝั่งลึกลงแบบนี้เลย มันบ่คือจากทางเหนือ ทางเหนือเป็นภูเขา มันก็เลยว่ามีลดหลั่นกันไป เป็นหาด เป็นเกาะ เป็นแก้ง เป็นดอนไป เฮ็ดให้เฮามีบ่อนเล่นนอกเล่นน้ำ ท่านผู้ชมเนาะ กลับคืนมาสู่หัวข้อหลักของพวกเฮา หนุ่มโจ ยมนินทร์ นามวงศา สาวน้อยเพชรบ้านแพง ออกมาเคลื่อนไหวเมื่อ 13 กว่าชั่วโมงที่ผ่านมานี่ เกี่ยวกับเรื่องค่าจงค่าจ้าง เกี่ยวกับเรื่องวงการหมอลำ ลาวออกมาโพสต์เคลื่อนไหวแบบนี้สะเทือนแน่นอน หนักใจไปถึงผู้จัดผู้จ้าง มีปัญหากันระเนระนาด ที่ผ่านมานี่นะ วงหมอลำค่อนข้างว่าเป็นผู้หนักใจ เพราะหยัง เล่นก่อนจึงให้เงิน บัดนี้เล่นแล้วบางคนก็บ่ให้เงิน ให้เล็กๆ น้อยๆ ติดไว้ค้างไว้เป็นปีเป็นเดือน ความลำบากใจเลยมาตกใส่เจ้าของวงหมอลำ ต้องได้ควักตับควักไตตนเอง เอาไปยายให้บรรดาลูกวงสากลจ่ายก่อน เอาเงินตนเองไปจ่ายให้ก่อน แล้วจักมื้อใดเฮาสิทวงหนี้ได้ สิถามหนี้ได้ นี่ปัญหานี้ตกมาใส่เจ้าของวงหมอลำ ถ้าวงใดบ่สามารถเฮ็ดได้ หรือว่ากำลังบ่มีหลาย มันก็จะไปหนักบางเทิง วงหมอลำบางวง จนกระทั่งยุบวงไปก็มี ปัญหานี้มันเกิดขึ้นก็เลยบอสโจมาได้วิธีการใหม่เนาะท่านผู้ชมเนาะ มาคิดวิธีการใหม่ ปรับเปลี่ยนวิธี ลาวเคลื่อนไหวว่าจั่งใด วิธีการใหม่ของลาวเป็นจั่งใด เดี๋ยวข้อยสิอ่านสู่พวกเจ้าฟังเด้อ ค่าจ้างวงยังเหลือหลายเคส จำนวนเงินหลายล้าน ยังติดค้าง ไผไม่ตามนัดหมาย เดี๋ยวผมจะโพสต์ให้รู้ แล้วรู้รอดกันไปเลย และตามไปด้วยทางกฎหมาย เห็นบ่ล่ะ ผู้ใดติดค้างเงินของวงสาวน้อยเพชรบ้านแพง ลาวจะออกมาโพสต์เคลื่อนไหวแจ้งไปเลย ชื่อนี้ชื่อนี้ บ้านนั้นเมืองนี้ ยังติดค้างเท่านั้นเท่านี้ แล้วซ้ำบ่หนำ ลาวยังจะแจ้งความอีกตื่ม ท่านผู้ชม ลาวยังจะแจ้งความอีกตื่มใด บ่แม่นว่าสิเว้าแล้วแล้วเว้าไปเลยใด ท่านผู้ชม แจ้งความอีกตื่ม และนอกจากโพสต์นี้ยังมีอีกโพสต์หนึ่งที่ลาวเขียนเอาไว้ว่า หรือต่อไปนี้จะใช้มาตรการแบบค่ายเพลง ค่ายใหญ่ ให้จ่ายก่อนแสดง ถ้าบ่จ่ายครบ คือบ่แสดง ถ้าจ่ายครบก็แสดง แฟร์ๆ กัน ทั้งสองข้าง เหนื่อยที่จะมาฟ้องร้องกัน ท่านผู้ชม หลังจากที่บอสโจโพสต์แบบนี้ ไปฟังคำคิดคำเห็นของบรรดาเอฟซีแฟนคลับ เขาจะว่าแนวใด เขาจะมีคำคิดคำเห็นแนวใดต่อเรื่องนี้ บางครั้งมันก็เป็นตาคิดอยู่ใด ถ้าเป็นวงร็อกวงแร็ป วงของค่ายเพลงใหญ่ เวลาเขาจะไปแสดงอยู่หม่องใด ต้องได้จ่ายเงินก่อนแล้วจึงแสดง แล้วเป็นหยังหมอลำจึงเฮ็ดแบบนี้บ่ได้ มันสองมาตรฐานกันหรือบ่ สังคมของเรื่องของบันเทิง เพราะฉะนั้นเฮาจึงมาคิดใส่ใจเบิ่งว่า จะเฮ็ดแนวใดเนาะ ต้องมาคิดเบิ่งแล้วล่ะ เพราะฉะนั้นแล้วเพื่อผลประโยชน์ทั้งสองเบื้องสองฝ่าย เพื่อกันเอาไว้ เพื่อบ่ให้เขาร็อก บ่ให้เขาแร็ก คือแนวนี้แหละ แสดงแล้วก็บ่จ่าย จ่ายน้อยเดียว ติดค้างไว้มื้อนั้นมื้อนี้ มันผลตกมาใส่ผู้ทุกข์ใจคือเจ้าของวง มาบัดนี้ มาฟังเบิ่งบัดนี้ ดีครับ เพราะยังไงก็ต้องจ่ายอยู่แล้ว เห็นด้วยครับ รับผิดชอบเยอะ เจ้าภาพควรเข้าใจ จั่งใดกะต้องจ่าย มันสิตุ้ยตี้ แค่จ่ายก่อน ยาวเพชรบ้านแพงเคลียร์ ว่าซั่นเด้ กำลังใจอ้ายครับ น้องว่าแบบนี้ก็ดีคือกัน โอ้ หลายคนนี่เข้าข้างบอสโจได้ปะเนี่ย เห็นด้วยอย่างยิ่งครับ แม่นครับ ตั้งเวทีเสร็จ จ่ายเงินค่อยแสดง เห็นด้วยครับ ควรเป็นแบบนั้นละ เอาจริงๆ พาทำหน่อยพี่โจ ขนาดวงใหญ่วงดังยังโดน ฉะนั้นวงไม่ใหญ่ วงไม่ดัง อย่าไปหลงคารม คนจัดงานพาไปปิดวิก โตเกียวมิวสิกทำแบบนี้เลยครับ โอ้ อันนี้ FC ของ บ่แม่นเด้ อันนี้เจ้าของของโตเกียวมิวสิกเด้นี่ ออกมาเลย ป้องกันไว้ว่าซั่นเด้ หนูกะเจออ้าย ตอนนี้บ่ทันได้ 380,000 ปะโถ หลายวงที่เจอแบบนี้ เฮ้ย คิดว่าบอสโจวงเดียว วงอื่นก็เจอเช่นเดียวกัน ปะโถ ถูกต้องครับ ไม่มีผลใดที่จะจ่ายไม่ได้ ถ้าคนมีทุนในมือ ไม่มีความจำเป็นต้องรอให้แสดงจบ เพราะหมอลำได้เงินแล้ว เขาไม่กล้าหนีแน่ ตกลงกันเลยครับ ตั้งเวทีเสร็จต้องจ่ายเงิน หรือไม่จ่ายเงินก่อนค่อยตั้ง หรือว่าจ่ายเงินก่อนแล้วค่อยตั้งเวที ลมกันทั้งสองเบื้องสองฝ่าย บวกหนึ่ง หมอลำก็มีค่าใช้จ่ายเหมือนกัน ใช้มาตรการนี้เลยครับ บอสโจ ถูกต้องแล้ว ถูกต้องแล้วครับ แบบนี้ครับ แฟร์ๆ เห็นบ่ล่ะทุกคน 100 เปอร์เซ็นต์ คนคือเข้าข้างบอสโจ เห็นดีเห็นพ้อง แม่น แนวใดเจ้าก็จะได้จ่ายอยู่แล้ว เป็นหยังเจ้าจึงบ่จ่ายก่อน หมอลำมาตั้งเวทีปุ๊บ คือเจ้าจ่ายเงินแล้ว เขาก็บ่สามารถหนีเจ้าไปไส เวทีเขาตั้งใช้เวลาเป็นชั่วโมง 2 ชั่วโมง ส่วนสิตั้งเวทีแล้ว เพราะฉะนั้นแล้วเจ้าจ่ายไปโลด เขาบ่หนีไปไส นั่นแหละเขาก็ต้องเล่น 100 เปอร์เซ็นต์ อันนี้แล้วปล่อยให้เล่นไปเล่นไป บัดจบงานแล้วบ่จ่าย โทรหาผู้นี้ก็นอนอยู่บ้าน โทรหาผู้นั้นก็โยนให้ผู้นี้ บ่มาเฝ้าอยู่หน้างาน บ่มาจ่ายเงิน ปัดให้ผู้นั้น ปัดให้ผู้นี้ เลื่อนเดือนเป็นปี เลื่อนปีเป็นหลายปี บัดสุดท้าย หมอลำน่ะกินเงินมื้อ บ่ได้กินเงินเดือน ถ้างานนี้บ่ได้ หัวหน้าก็บางคณะก็บ่ไปจ่ายให้ลูกน้อง บางคณะก็ใจดี ควักเงินกระเป๋าตนเองจ่ายให้ลูกน้องไปก่อน แล้วค่อยจึงไปทวงเอา อันนี้มันลำบากกากำ แหนงว่าจะจ่ายแล้ว แนวใดก็ต้องได้จ่าย จ่ายก่อนก็สิเป็นหยัง ท่านผู้ชมเนาะ คลิปนี้ก็ฝากไว้ส่ำนี้ ตอนนี้ไป วงการหมอลำต้องได้ปรับเปลี่ยน ผู้จัดผู้จ้างต้องสั่นสะเทือนแน่นอน เมื่อบอสโจออกมาประกาศแนวนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี